เปื้อหื้อท่านผู้ฟังตังหลาย ได้มีความเข้าใจ๋ว่าธรรมะนั้นคืออะหยัง แล้วเฮาจะได้ปฏิบัติต๋ามหลักธรรมนั้น วันนี้ก็เป๋นวันอุโปสถศีลตวย เดือน 10 เหนือออก 8 ค่ำ แถมบ่กี่วันก็จะเป๋นวันเข้าพรรษา เดือน 10 เป็ง จึงใค่ขอเจิญจวนมวลท่านสาธุชนตังหลาย ได้จ้วยกั๋นทนุบำรุงพระพุทธศาสนา โดยก๋านฟังธรรมะ แล้วนำไปปรับปรุงจิตใจ๋ตั๋วเอง หื้อเจริญยิ่งๆ ขึ้น บ่หื้อได้ถอยลง วันนี้จะได้นำเอากำสั่งสอนของป้อของพระนางวิสาขา มหาอุบาสิกา ผู้ตี้เป๋นเลิศในก๋านทนุบำรุงพระพุทธศาสนา มีจื้อมีเสียงจ๋นกระทั่งปัจจุบันนี้ บ่ได้ดูหมิ่นดูแควน มองพระศาสนาในทางลบ มองในทางดีอยู่ตลอดเวลา เพราะว่าวิสาขานี้ได้รับข้อมูลจากป้อจากแม่ ได้สั่งสอนมาแต่อดีตจ๋นกระทั่งปัจจุบัน เถิงพระนางจะสิ้นบุญสิ้นกุศล เสี้ยงอายุไปแล้ว เป๋นเวลานานเถิง 2,500 กว่าปี๋แล้ว แต่จื้อเสียงความศรัทธาในพุทธศาสนาของพระนางยังโด่งดังมาจ๋นกระทั่งปัจจุบันนี้ และจะโด่งดังต่อไป ก่อนจะไปแต่งงานได้สามี ซึ่งต้านผู้ฟังตังหลายเกยได้ฟังเรื่องราวมาแล้ว เศรษฐีป้อของเปิ้นสั่งไว้ สอนลูกเปิ้นไว้ กำสอนนั้นบ่หื้อหันแก่ตั๋ว หื้อหันแก่ส่วนรวม หันอกหันใจ๋เปิ้น บ่เหมือนกับคนเฮาสอนลูกสอนเต้าเมื่อจะไปเอาผัวเอาเมีย กำสอนของเศรษฐีป้อของนางวิสาขานี้ ตึงหมดกั๋นมี 10 ข้อด้วยกั๋น อันนี้เฮายกออกมาฟังง่ายๆ นึ่ง ไฟในอย่าไปนำออก สอง ไฟนอกจะไปนำเข้า วันนี้จะได้อธิบายเรื่อง ไฟในจะไปนำออก ไฟนอกจะไปนำเข้าเหียก่อน หมายความว่าจาใด บางทีนี่อาจจะกึ๊ดว่า แต่ก่อนนี่ไฟมันเขียม หายาก บ่เหมือนอย่างบ่าเดี่ยว จะไปนำออกไปนอกบ้าน ไฟนอกบ้านจะไปนำออก นำเข้ามาบ้าน กำว่าไฟนี่ บ่ว่าจะเป๋นไฟหยัง มันฮ้อน อย่างไฟใต้ตี้เขาว่า สามจังหวัดภาคใต้ มันฮ้อนเป๋นฟืนเป๋นไฟ ครูบาอาจ๋ารย์ก็หนีกั๋นละกั๋น บ่ขอเป๋นครูในตี้นั่น เพราะมันฮ้อน บ่ว่าจะเป๋นไฟฟ้า ไฟอันใดก็ต๋าม กำนี้มีความหมายอยู่ว่า ของอันใดถ้ามันฮ้อนมันฮ้าย อย่าไปนำออกไปอู้เปื้อนปี้น้องสิบซาวจาวบ้าน ตั๋วเป๋นแม่ย่า แม่ญิง เปิ้นว่าอย่างอั้น แม่ย่าแม่ญิง ถ้าได้ลูกได้ผัวแล้ว กำอันใดตี้ในบ้านผัว มันบ่ดีบ่ดัก เ ปิ้นบอกว่าอย่าไปนำเอาออกบ้านออกจอง หื้อดับอยู่ตี้เฮานี้ ใผเป๋นหนี้ใผ ใผเป๋นสินใผ ใผข่มเหงแต่งแป๊ใผในบ้านในจองบ้านของผัว อันนี้เป๋นกำสั่งกำสอนในตางพระพุทธศาสนาแต่เมินมาแล้ว จะไปนำออกไปอู้เปิ้นปี้น้องสิบสาวจาวบ้าน ถ้าเฮาบ่ได้นำอันนี้มาเสนอกั๋น ก็จะทำหื้อคนเฮานั้นเผลอใจ๋ เพราะว่าสิ่งเหล่านี้มันเป๋นไฟ ปอเปิ้นฮู้มาสาวเข้าสาวเข้ามาเถิงตั๋วเฮา เฮาก็ตั๋วเป๋น ขอโต้ษเต๊อะ เป๋นหมาหัวเน่าไปเหีย เป๋นคนก๋าลีในบ้านในจอง บ่ต้องไปอู้ใผ ใผเยียะอะหยังกั๋นตี้ไหน ในบ้านในจอง บ่ต้องเอาไปอู้นอกบ้านนอกจอง เพราะว่ามีคนแถมจ๋ำนวนนักตี้เป๋นแม่ออก ตี้เป๋นแม่ญิง นำเอาเรื่องบ่ดีไปในบ้านในวัด ไปออกเผยแพร่หื้อเปิ้น คนตี้ได้ฟังมันบ่ใจ้จะเก็บไว้ ก็เล่าต่อไปแถม มันเป๋นไฟไหม้ตั๋วเก่า เอาไปเอามาเยียะหื้อเปิ้นผิดหัวกั๋น เปิ้นเป๋นปี้กั๋น เป๋นปี้น้องกั๋น เป๋นป้อเป๋นแม่กั๋น จะไปนำเอาไปอู้ตังนอกตังป้าง เพราะจาใด เพราะมันบ่ดี มันเป๋นไฟไหม้ตั๋วเก่า ไฟนอกจะไปนำเข้า อันนี้ก็อย่างเดียวกั๋น คือกำบ่ดีตังนอกตังป้าง ใผเป๋นหนี้เป๋นสินใผ ใผเยียะหยังกับใผ เก็บไว้อะ บ่ถ้านำมาอู้ตังบ้านตังจองเฮา มันจะเป๋นเหตุหื้อเกิดศึกภายในขึ้น ว่ากั๋นไปว่ากั๋นมา เฮาก็เลยเข้าใผก็บ่ได้ ออกใผก็บ่ได้ มีจ๋ำนวนนักอยู่ แม่ออกตี้ชอบนำเอาไฟในออกไฟนอกเข้า อันนี้เปิ้นสอนลูกเปิ้น ซึ่งมันตรงกั๋นข้ามกับปัจจุบันนี้ บ่ใค่มีใผสอนลูกสอนเต้าจาอี้ ไปอยู่กับป้อผัวแม่ผัวหื้อเป๋นจานั้นจานี้เน่อ บ่ใค่มีใผสอน ตุ๊ลุงไปอ่านหนังสือไปปะเข้าใส่ก็เป๋นดีใค่ นำมาเล่าหื้อปี้น้องตังหลายได้ฟัง บ่ว่าจะเป๋นแม่ญิงก็จ้าง เป๋นป้อจายก็จ้าง ไปอยู่บ้านเมียก็พยายามจะไปนำไฟนอกเข้ามา นำไฟในเข้าออกไป ทำเป๋นบ่ฮู้เรื่องฮู้ราว คนเฮาตี้เป๋นโรคประสาทกั๋น แล้วก็เป๋นเครียดกั๋น กึ๊ดนักเป๋นบ้ากั๋น เพราะเหตุเนี้ย เพราะนำเอาเรื่องตี้บ่ดีบ่ดักมากึ๊ด ซึ่งเฮาก็ฮู้อยู่ว่ามันเป๋นของบ่ดี จะไปอู้ใผฟังเน่อ มันบอกไว้ว่าจะไปอู้ใผฟังเน่อ สองต่อสองเนี่ย มันบ่ใจ้อย่างอั้น กำเข้าหูถูออกปาก มันว่าไปแล้วมันบ่ใจ้เหมือนเก่า มันเพิ่มเติมขึ้นแถม เปิ้นเป๋นหนี้เปิ้นหมื่นเดียว คนตี้ฟังว่าเป๋นแสนปู้นแล้ว เป๋นล้านปู้นแล้ว มันเพิ่มเติมขึ้นแถม หื้อฮู้ตั๋วว่าสิ่งเหล่านี้มันเป๋นพิษเป๋นภัย ไหม้ตั๋วเองตวย ไหม้คนอื่นตวย มันเดือดร้อน เดือดร้อนตึงตั๋วเอง เดือดร้อนกับคนอื่น อันนี้มันเป๋นไฟคือของบ่ดี บ่ดีนำไฟในออก บ่ดีนำไฟนอกเข้า ใผจะนอนตวยใผ ใผจะเป๋นหนี้เป๋นสินใผ ฟังเหียก็แล้วปอละ บ่ต้องนำไปวิพากษ์วิจารณ์กั๋น คนตี้กล้าวิพากษ์วิจารณ์คนนี้ก็คือคนตี้บ่ชอบฟังธรรมะ บ่ชอบใผสั่งใผสอน ก็เลยเป๋นคนผีเกิ่งคนเกิ่งไปเหีย จะว่าผีก็บ่ใจ้ จะว่าคนก็บ่ใจ้ เข้าหาใผก็บ่ได้ แล้วเป๋นตี้ครหานินทาของคนทั่วๆ ไป ผู้ฮู้ผู้ฉลาด เปิ้นบ่หันตวย อันนี้หมายความว่าเป๋นจริยธรรมนะ สำหรับแม่ออกตี้มีผัวแล้ว มีลูกแล้ว หื้อปฏิบัติต๋ามหลักนี่เต๊อะ บ่มีปัญหา ข้อตี้สามเปิ้นบอกว่า ฮู้จักตอบแทนแก่ผู้ที่เคยให้หรือรู้จักให้ คือหมายความว่าไปอยู่บ้านเปิ้นแล้ว เป๋นใผในบ้านหั้น ป้อผัวแม่ แม่ผัว ป้อเมีย แม่เมีย เปิ้นทำอะหยังหื้อเฮานึกเถิงบุญคุณเปิ้นเสมอ พยายามตอบแทนบุญคุณของเปิ้น เถิงต้านเหล่านั้นบ่ใจ้ป้อแต๊แม่แต๊ก็ต๋าม คนหมู่เนี้ยตี้จะนำหื้อเฮาเจริญได้ นำหื้อเฮาเสื่อมได้ อันนี้ตางพระพุทธศาสนาของเฮานี่ถือนักถือหนาเน่อ คนตี้บ่ฮู้จักบุญคุณของคนเนี่ย เป๋นคนดีบ่ได้ เปิ้นว่ากั๋นจาอั้น เป๋นคนดีบ่ได้ ต้องฮู้จักบุญคุณ ใผเยียะหยังหื้อเฮาพ่อง หื้อหยังกับเฮาพ่อง ต๋อนตี้แต่งงานกับกั๋นนี่ เปิ้นเอาของขวัญของรางวัลหยังมาหื้อ เป๋นทองเป๋นหยอง เป๋นของมีก้าบ่มีก้า เก็บเอาอันนั้นไว้ พยายามตอบแตนบุญคุณเปิ้นจ๋นได้ เปิ้นจะได้เก็บเงาเอาขวัญเฮาไว้ บ่หื้อกระจาย บ่หื้อแพร่งพรายไปตี้ไหน อันนี้เป๋นข้อตี้สาม เปิ้นว่า รู้จักตอบแทนแก่ผู้ที่เคยให้หรือรู้จักให้ ฮู้จักบุญคุณของเปิ้น บ่ว่าจะเป๋นอ้ายของผัว อ้ายของเมีย น้องของผัว น้องของเมีย มีความเคารพยำเกรงกั๋น ซึ่งกำสอนหมู่นี้ ถ้าตุ๊ลุงบ่ได้นำมาเผยแพร่ มันจะหายไปเหียหมด แม่ก็จะบ่ได้สอนลูก ป้อจะบ่ได้สอนลูก ต๋อนตี้ไปอยู่กับผัว ไปอยู่กับเมีย บ้านป้อเมียแม่เมีย บ้านป้อผัวแม่ผัว บ่ได้สั่งได้สอนเปิ้น เขาอาจจะทำอะหยังต๋ามอำเภอน้ำใจ๋ มีหลายคนเกยโทรศัพท์มาหาตุ๊ลุง ไห้ตวยก็มี ยามเมื่อฮักกั๋นนี่ โอ้ กลมเกลียวกั๋น เจื้อใดบ่เตื้อ พอบ่าเดี่ยวนี้เอาเหียแล้ว ออกลาย สะปะสะเปด จะว่าจังเมียก็บ่ใจ้ จังผัวก็บ่ใจ้ มันออกลายไปเหียแล้ว บ่ฟังกำกั๋น แม่ญิงก็กิ๋นเหล้าเมายา เล่นก๋านพนันสารพัดอย่าง นอกอกนอกใจ๋ เพราะว่าป้อแม่บ่ได้สั่งได้สอนไว้ก่อน ไปอยู่กับเปิ้นหื้อมีความสุข จะไปหื้อเปิ้นตุ๊กใจ๋ จะไปหื้อเฮาตุ๊กใจ๋ อยู่บ้านเปิ้นก็เหมือนบ้านเฮานั้น ตี้กำโบราณเปิ้นว่า ไปบ้านเปิ้นจะไปอยู่บ่ดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น หมายความว่าไปกิ๋นข้าวเปิ้นบ่ดาย บ่ดาย บ่เยียะหยังสักอย่าง บ่จ้วยบ่เหลือสักอย่าง บ่ตอบแตนบุญคุณของใผ เปิ้นว่าอย่างน้อยก็ เอาขี้เปอะมาปั้นเป๋นฮูปงัวฮูปควายหื้อลูกเปิ้นเล่นยังดีกว่า ไปบ้านเปิ้นแล้วอยู่บ่ดายบ่ดาย หาสาระหาประโยชน์บ่ได้ ตี้นำมาเสนอนี้ก็เพราะเหตุว่า จะหื้อป้อหื้อแม่ใหม่ๆ เนี่ย ได้สอนลูกป้อจาย สอนลูกแม่ญิง ก่อนตี้จะไปอยู่บ้านป้อผัวแม่ผัว ไปอยู่บ้านป้อเมียแม่เมีย หื้อมีความสุขตึงสองเบื้องเฟืองฝ่าย ตึงเฮาตวยตึงเปิ้นตวย แล้วก๋านเป๋นอยู่ก็จะได้เจริญรุ่งเรืองขึ้น ผู้ใดตี้บ่ได้ฮับข้อมูลนี้จั้งเป๋นอย่างอั้น ป้อผัวสลิดบ่ดีใส่พ่อง แม่ผัวพ่อง ป้อเมียแม่เมียพ่อง ป้อแม่ตางนี้ก็บอกละกั๋นเหีย มาอยู่บ้านเฮาเหีย อันนี้เพราะว่าหื้อข้อมูลตี้บ่ถูกต้องกับละอ่อน โอ้ ไหนจ๋มหัวจ๋มต๊ายกั๋นแล้วก็อดเอากา อดเผ็ดจะได้กิ๋นหวาน อดสารจะได้ซ้า สอนไปอย่างอี้ แต่คนบ่าเดี่ยวนี้บ่ใค่เยียะอย่างอั้นละ ลูกสาวก็ดี ลูกบ่าวก็ดี มาอู้ฟัง แอ่วไล่อู้เปิ้นถ้วยบ้านถ้วยจอง เมียบ่านี้บ่ดี ผัวบ่านี้ อี่นี้บ่ดี เป๋นอย่างอั้น อย่างอั้น อย่างอั้น ปากั๋นไปใหญ่ติ๊กๆ ครอบครัวบ่มีความสุขบานหวานใจ๋ ธรรมะนี่อยู่ตี้ใจ๋ เริ่มตี้ใจ๋ ยุติตี้ใจ๋ ถ้าใจ๋เฮาบังคับว่าบ่อู้ใผละ มันก็เป๋นไปได้อยู่ ใจ๋เฮาบ่บังคับตั๋วใจ๋เฮา ปากเฮานี่ มันจะว่าไปเรื่อย เพราะฉะนั้น ข้อนี้หมายความว่า ไฟในจะไปนำออก ไฟนอกจะไปนำเข้า ฮู้จักตอบแตนบุญคุณผู้ตี้เกยหื้อ หรือฮู้จักหื้อ อันตี้บ่หื้อเฮา บ่อะไหล่อะหยังกับเฮา อะไหล่ทำไมอะหยังกับเฮา ก็ถ้าไปสนใจ๋มัน เปิ้นบอกว่าหื้อเฉพาะคนตี้หื้อเฮา ในจริยธรรมของแม่ย่าแม่ญิงนี่เป๋นอย่างอี้ คนใดตี้บ่หื้อเฮา บ่สนใจ๋เฮา เฮาก็บ่ต้องสนใจ๋มัน เพราะว่าถ้าเฮาไปสนใจ๋มันก็จะข่มขู่เฮา เป๋นอย่างอี้ คนใดเฉยกับเฮา เฮาก็เฉยกับมัน คนใดดีฮ้อต่อเฮา เฮาก็ดีฮ้อต่อมัน อันนี้จะหื้อจีวิตตี้อยู่ในบ้านในจองมีความปลอดภัย มีความสุข บ่ต้องระแวงระไวหยังสักอย่าง จีวิตก๋านครองบ้านครองเฮือนตี้มันลำบากลำบนตึงวันนี้ เพราะเป๋นไปอย่างอี้ สมัยแต่ก่อนนั้น เปิ้นว่าผัวเป๋นมือเบื้องขวา เมียเป๋นมือเบื้องซ้าย ผัวได้เงินได้ทองมาเอาใส่อุ้งมือหื้อเมีย เมียเป๋นคนใจ๊จ่ายอย่างประหยัด บ่ใจ๊จ่ายสุรุ่ยสุร่าย ตุ๊ลุงเกยอยู่กับป้อกับแม่มาแล้ว ขายหมูขายควายได้เต้าใด แม่ก๋ำไว้หมด ถ้าป้อจะไปตี้ไหนก็ขอกับแม่ ขอเต้าใดก็ได้เต้าอั้น แล้วจีวิตของเปิ้นนี่ฮู้สึกว่าจะมีความสุข จะมีความสุข บ่ใค่ผิดใค่เถียงกั๋น บ่หน้างอคอหักใส่กั๋น อยู่กับกั๋นจั่งจ๋นกุ้มเฒ่าเต้าต๋าย เพราะฮู้จักบุญกุนกั๋น ผัวฮู้จักบุญกุนเมีย เมียฮู้จักบุญกุนผัว ปี้น้องของผัว ปี้น้องของเมีย ฮู้จักบุญกุนกั๋น ตอบแตนกั๋น อู้กั๋นล่งส่งกั๋นปอ ในธรรมเปิ้นว่าอย่างอั้น ฮู้จักคนตี้เกยหื้อเฮา ตอบแตนบุญกุนของเปิ้น เป๋นข้อตี้สาม ข้อตี้สี่ว่า อย่าให้แก่ผู้ที่ไม่ควรให้ ปี้น้องตังผัวก็จ้าง ปี้น้องตังเมียก็จ้าง อย่าไปหื้อแก่คนตี้บ่ควรได้หื้อ บ่ถ้าเก่งใจ๋มันว่าจะกระทบกระเทือนเมียก็กระทบกระเทือนผัวก็บ่ต้องเก่งใจ๋ หื้อทำใจ๋แข็งไว้ คนหมู่นี้มันขี้คร้าน เกยได้ ถ้าหื้อไปเตื้อตี้สองตี้สามก็หื้อติ๊กๆ มันบ่เก่งใจ๋เฮาละ กลับใจ๋ฮู้บ่กลับใจ๋ฮู้ เถิงเวลาก็ไปขอเอาซื่อๆ นะ เปิ้นว่าคนขี้คร้านนี่จะไปหื้อมัน ต๋ามันก็มี หูมันก็มี ตี๋นก็มี มือก็มี ประวัติของมันเฮาก็ฮู้อยู่ว่าเป๋นคนบ่เอาไหน ขี้คร้านเยียะก๋าน เยียะก๋านได้เดือนสองเดือน ได้เงินมาแล้วบ่ไปละ ถ้ากิ๋นอันเก่าจ๋นปอหมดแล้วจึงจะไปแถม คนจาอี้นะบ่ควรจะได้หื้อ เพราะว่าเป๋นก๋านส่งเสริมคนหื้อขี้คร้านต่อไปแถม แล้วความเจริญย่อมจะบ่เกิดขึ้นกับหมู่นี้ ถ้าเฮาจะเปรียบเหมือนกับเฮาหว่านกล้าไม้ กาปลูกข้าวในตี้บ่มีน้ำ มันย่อมจะโรยราลงไป ถ้าเฮาปลูกข้าวในนาเนี่ย ตี้มีน้ำมีปุ๋ย ข้าวตี้เฮาหว่านลงไป ปลูกลงไป มันก็จะออกดอกออกผล กำกำนี้ถ้าไปอยู่บ้านเปิ้นนี่ หื้อพยายามหื้อคนตี้ควรหื้อ ถ้ามันวิดตี๋นวิดมือ เอาหื้อมันจ้วยมันได้ เพราะมันบ่ขี้คร้าน อันคนขี้คร้านเนี่ยไปแถมอย่าง ถ้าหื้อเตื้อนึ่ง เตื้อตี้สองตี้สาม เอาแถมติ๊กๆ ธรรมะข้อนี้เป๋นธรรมะตี้สอนคนหื้อเป๋นคนฉลาด เป๋นคนบ่งอมืองอตี๋น ถ้าเฮาไปหื้อมัน มันจะงอตี๋นงอมือ มันย่าม อะหยังหน้อยก็มาเปิ้งละ ในตี้นี่ป้อนางวิสาขา ป้อแม่เปิ้นสอนก่อนตี้จะไปอยู่กับป้อผัวแม่ผัวว่า อย่าไปหื้อแก่คนตี้บ่ควรหื้อ คนขี้คร้าน คนกิ๋นง่ายจ่ายโอย คนเป๋นนักเลง เล่นก๋านหยังกาสะปะสะปืน มันย่ามไปเมื่อใดก็ได้เมื่ออั้น ส่งเสริมคนหื้อเป๋นคนขี้เกียจขี้คร้านต่อไปแถม ตี้นำมาเสนอนี้เปื้อหื้อปี้น้องตังหลายได้มีความเข้าใจ๋ว่าธรรมะเป๋นจาเอี้ย ผู้ใดปฏิบัติธรรมนั้นปลอดภัยทุกประก๋าน กำบ่ดีบ่ดักเฮาก็บ่มาอู้ในบ้านในจอง กำบ่ดีบ่ดักก็บ่ออกไปอู้ตางบ้านนอกๆ บ้านนอกจอง ป้อผัวเป๋นจาใด แม่ผัวเป๋นจาใด อ้ายผัวน้องผัวเป๋นจาใด บ่ไปอู้ใผ บ่กระจาย ป้อเมียแม่เมียอ้ายเมียน้องเมียเป๋นจาใดก็บ่อู้ใผ มันเป๋นไฟตี้รุนแรง ไหม้ตั๋วเก่า โอกาสตี้เฮาจะล่มจ๋มมานัก แล้วแถมกำนึ่งว่า ฮู้จักตอบแตนแก่ผู้ตี้เกยหื้อ หื้อเฮาฮู้จักตอบแตนบุญคุณของเปิ้น จะไปได้ของเปิ้นบ่ดาย มีหลายคนตี้ป้อแม่บ่ได้สั่งได้สอนมาก็เลย ล่าต๋ามล่าก็เลย เรื่องราวต่างๆ เป๋นเจื๊อเป๋นสายสืบกั๋นต่อไป บ่ฮู้จะสุดจะเสี้ยงสักเตื้อ และแถมอย่างนึ่ง คนขี้คร้านเยียะเวียกเยียะก๋าน บ่ต้องสงเคราะห์ บ่ต้องจ้วยเหลือ จ้วยเหลือไปเต้าใดก็ได้ใจ๋ แล้วบ่ต้องไปเก๋งกั๋วว่าเมียจะว่าหื้อ ผัวจะว่าหื้อ เพราะคนคนนี้เขาก็ฮู้อยู่ ใคว่บ้านใคว่จองมันเป๋นคนขี้คร้าน อยู่ง่ายกิ๋นง่าย สวนไม้บ่มีสักสวน เถิงเวลาหน้าหน่อมามีหน่อไปขาย ในบ้านบ่มีไม้สักต้น บ่มีสักก๋อ เอาหน่อไปขาย ใผก็ฮู้ เอาหน่อมาจากไหน บ่ควรจะสงเคราะห์คนเจื๊อนี้ เพราะเจื๊อใด เพราะว่าตุ๊ลุงเกยสงเคราะห์มาแล้ว บ่ได้ผลสักอย่าง พอบ่ได้จากเฮาแล้วก็ไปเล่าเฮาตวยแถม มันง่ายล้ำไป มันได้ง่ายล้ำไป หื้อพิจารณาเหียก่อน หื้อคนตี้ควรหื้อ อย่าไปหื้อแก่คนตี้บ่ควรหื้อ อันนี้อยู่จะมีความสุข ยกย่องกั๋น แล้วข้อต่อไปเปิ้นบอกว่า ฮู้จักจ้วยเหลือตังฝ่ายป้อผัวแม่ผัว หรือสามี อุปการะจ้วยกั๋น ดูแลจ้วยกั๋น ป้อเปิ้นแม่เปิ้นก็เหมือนป้อเฮาแม่เฮา ดูแลเอาใจ๋ใส่ บ่าเดี่ยวนี้หายากเหลือเกินเน่อ ตี้จะผ่อป้อเมียแม่เมีย ผ่อป้อผัวแม่ผัว นะแก่พ่อง ตังๆ ตี้อยู่เฮือนเปิ้นบ้านเปิ้นนะ ยังบ่ปอจ่มตวยแถมเดือดตวยแถม มาเป๋นภาระของข้าหมด เจ็บเป๋นเย็นอุ่นก็มาเป๋นภาระของข้า อาหารก๋านกิ๋นก็เป๋นภาระของข้า คนบ่าเดี่ยวนะ เดือดว่าอย่างอั้น บ่เอื้อเฟื้อป้อเมียแม่เมีย ป้อผัวแม่ผัว เอื้อเฟื้อไปหน้อยเดียวก็จ่มตวยแถม แม้แต่ป้อแต๊แม่แต๊ก็บ่เอื้อเฟื้อ บ่ดูแลบ่ใจ๋ใส่ ธรรมะในทักษะพุทธศาสนานี่สอนกั๋นอย่างอี้เน่อ ป้อแม่ปี้น้องตังหลาย สอนกั๋นเยียะแคมเหลือเกิน แล้วจะไปเข้าใจ๋ว่าตุ๊ลุงมาว่าหื้อใผคนใดคนนึ่งเน่อ เพราะไปอ่านเข้าใส่ แล้วเฮาเอามาเสนอหื้อกั๋นฟัง เฮาจะได้จ๋ำว่า เออ เป๋นจาอี้ ธรรมะธัมโม สอนคนย่อยแต๊ย่อยว่า บ่ใจ้สอนหื้อกิ๋นหื้อตาน จะได้ขึ้นสวรรค์จั๊นฟ้าอย่างเดียว สอนเผียในครอบในครัวปู้น บางคำกำอันใดตี้มันบ่หยาบ บ่หยาบบ่คายลงไปก็อาจจะสอนกั๋นได้ หื้อเอาจิตเอาใจ๋เอื้อเฟื้อเผื่อแผ่ ป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือเอื้อเฟื้อเผื่อแผ่ตังเมียตังผัว จ้วยเหลือกั๋นเจ็บเป๋นเย็นอุ่น เอาไปโฮงยูกโฮงยากา เสียเงินเสียทองหื้อเปิ้นพ่องก็บ่ว่าหยัง ต๋ามตี้ตุ๊ลุงฮู้มาปัจจุบันนี้ เออ ผัวก็มีกระเป๋า เมียก็มีกระเป๋า มันไปอยู่กั๋นอย่างใด สตางค์ใผสตางค์มัน ของใผของมัน ไว้ใจ๋มันบ่ได้อะ ก็ไว้หื้อเมีย เมียเอาไปถลุงเหียหมด ไปไว้หื้อผัว ผัวถลุงเหียหมด เกยชอกช้ำระกำใจ๋มานัก เพราะคนเฮาขาดจริยธรรม ขาดคุณธรรม บ่ได้สนใจ๋ในก๋านฟังเตสน์ฟังธรรม ตี้นำมาเสนอนี้ เปื้อหื้อเฮาตังหลายได้เข้าใจ๋แคมแถมหน้อยว่า ประเทศเฮาเนี้ยมีความสำคัญอยู่สามตี้ คือธงชาติสามสี ชาติ ศาสนา มหากษัตริย์ ชาติก็คือผู้บริหารงานประเทศบ้านเมือง ศาสนาก็ตั้งอยู่หื้อเป๋นสีขาว หื้อเฮาได้ฮู้ว่า ศาสนาหื้อความสะดวกกับเฮาอย่างอี้ สอนเฮาจาอี้ ปรับปรุงตั๋วเก่าเฮาจาอี้ แล้วเฮาจะได้เป๋นคู่เป๋นคนกับเปิ้นตลอด ความหมองมัวอย่างต่างๆ จะบ่ได้เกิดมีขึ้นกับเฮามากมายก่ายกอง ซึ่งเฮาหันปัจจุบันต่อไปนี้คนเฮามันห่างเหินจากศีลจากธรรม เมียไปก๊ายาเถื่อน ไปเล่นไพ่ เปิ้นเอาไปใส่คอก ผัวอยู่ตังหลัง เอาเมียใหม่เหีย ผัวถูกยับ ก๊ายา ก๊าเล่นก๋านพนัน ก๊าไปติดคอก เมียอยู่บ้านจดผัวได้ไหม มันง่ายล้ำไปสำหรับคนตึงวันตึงวันนี้ บ่ได้เอาธรรมะมาใจ๊ อย่างตี้หลวงพ่อพุทธทาสว่า ถ้าธรรมะไม่มา โลกาจะวินาศ มันเป๋นอย่างอี้ไปเหีย บ่เสียอกเสียใจ๋ บ่วอรี่หยังสักอย่าง ใผติดแต่ก็แล้วไป คนใดติดก็คนนั้นติดเหีย ผัวอยู่ตังบ้านก็จดเมียใหม่เหีย เมียอยู่ตังบ้านก็จดผัวใหม่เหีย ความมั่นคงในครอบครัวมันจะบ่เจริญ บ่มีขึ้น วันนี้ตุ๊ลุงนำเอาสมบัติ คุณสมบัติจริยธรรมของสตรี แม่หอแม่เฮือนนี่เต๊อะ มาเสนอได้ห้าข้อ วันหน้าวันต๋าจะนำมาเสนอแถม มันมี 10 ข้อด้วยกั๋น และจะขอเมตต๋ากับต้านตังหลาย อธิบายหื้อฟังอย่างเอี้ย จะฟังก็ได้ บ่ฟังก็ได้เน่อ หันว่ามันเป๋นบุญเป๋นกุศล มันดีแต๊ ก็ฟังแล้วนำไปประพฤติปฏิบัติ อยู่อย่างยากๆ เฮาจะพรากกั๋นก็ยาก อยู่ง่ายๆ เอากั๋นง่าย มันก็ละก็ทิ้งกั๋นง่าย ลูกเต้าเกิดมาเป๋นภาระของป้ออุ๊ยแม่อุ๊ย คุณปู่คุณยาย คุณต๋าคุณยาย คุณปู่คุณย่า ก้มหน้าก้มต๋าเลี้ยงหลานน้อยต่อไปแต๊ ป้อแม่หายแซบหายซอย เพราะไปได้กั๋นง่ายก็ละกั๋นง่าย บางอย่างจะต้องกึ๊ดเหียก่อน ไปเอาราคะตัณหาเป๋นประหมอกประหมานบ่ได้ จะไปเอากามคุณตัณหาราคะได้สมได้สู่กั๋นเป๋นตี้แล้วใจ๋บ่ได้ จะต้องมีคุณธรรมอยู่กับกั๋นหื้อได้เจริญรุ่งเรืองต่อไปแถม ต้องกึ๊ดยาวๆ อย่างอี้ ผ่อดอยไปผ่อก้าดอยตี้เดียวมันก็บ่ม่วน ต้องผ่อหลายดอยปู้นแถม มีอะหยังหั้นพ่อง วันหน้าจะนำเอามาเสนอแถม ฮู้จักจ้วยเหลือตังฝ่ายป้อผัวแม่ผัว เวลาเปิ้นมีก๋านมีงาน บ่ผ่อบ่ดาย จ้วยเปิ้น บ่ลักกิ๋นก่อน บ่ซ่อนกิ๋นลูน ตื่นก่อนนอนทีหลัง หื้อมีความเคารพยำเกรงป้อเมียแม่เมีย หื้อมีความเคารพป้อผัวแม่ผัว หมู่นี้เป๋นต้น วันหน้าจะได้นำมาเสนอหื้อปี้น้องตังหลายฟัง คือได้ประกาศไปเมื่อแต่เจ๊าว่า วันนี้ตุ๊ลุงจะนำมาอู้ 1 ชั่วโมง เพราะว่าพอ 9 โมงแล้ว ตางวัดดอยสุเทพ 96 วิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ตางวัดดอยสุเทพเปิ้นจะสวดกรรมฐานก่อนหลับก่อนนอน เจ้าคุณเทพวรสิทธาจารย์เปิ้นจะสั่งจะสอนตวยแถม เถิงเวลาแล้วเน่อ หื้อหลับดีฝันดีอย่างหมู่นี้เป๋นต้น บ่าเดี่ยวนี้ใค่ฮู้ว่าใผฟังตุ๊ลุงพ่องอี้บ่ดาย อยากจะฮู้ว่าใผฟังตุ๊ลุงพ่อง จะถามเน่อ จะถามเน่อ ตอบเน่อ ต้นเต้าป๋ายเข็ม ยิ่งเล็มยิ่งขึ้น อะหยังอ้อ ต้นเต้าป๋ายเข็ม ยิ่งเล็มยิ่งขึ้น ยิ่งออกมาติ๊กๆ อะ ต้นหน่อยเดียว เฮาเล็มมันก็ขึ้นมาติ๊กๆ อะ อะหยังอ้อ ใผได้ตอบมาเน่อ พอ 9 โมงตุ๊ลุงจะย้างละ มีคนฟังอยู่ ฮัลโหล ครับ นมัสการครับตุ๊ลุงครับ อะหยังอ้อ เส้นผมครับ เส้นผม ครับ ชัดเจนดีบ่ ชัดเจนครับตุ๊ลุงครับ มีหยังอู้ตวยตุ๊ลุงพ่อง อยากจะถามตุ๊ลุงเรื่องความฝันนะครับผม ได้แจ้งนี่ฝันว่าแม่ออกเก่าครับ ต๋ายไปแล้วไป แล้วมาจะมาขวิดผม ใก้แจ้งเนี่ย รับอันฝันใก้แจ้งนี่มันจังแน่เน่อ ครับ แม่ออกเก่า ครับ เปิ้นต๋ายไปแล้ว ยังบ่ต๋ายเลยครับ โอ้ ขอโต้ษ ฝันว่าเขาต๋ายอะครับ ฝันว่าแม่ออกต๋าย ครับ แล้วไล่ขวิดผม ฮะ แล้วมาไล่ขวิดผม ไล่ขวิด ครับ โอ้ ไปเป๋นควาย มันเป๋นกวางครับ กวาง มันหล่อใส่ หล่อใส่ คนน่ะ ครับ ไปเป๋นกวาง หายไปแล้วเอาไปเผาแล้ว แล้วก็เนี่ยผมก่ำลังมาเถิงบ้าน เขาเป๋นกวางแล้วมาไล่ขวิดผม เอาแม่แต๊ๆ ก่า ครับ แม่ออกเก่านะครับ แม่ออกเก่า ครับ ไปแก้กำฝันเนี่ยบ่ดี ยังได้พ่อครับ แก้หื้อเปิ้นนะก่า ขอเปิ้นปันศีลปันปอนหื้ออีกก่า อ๋อ บอกซื่อๆ น่ะ ฝันหาเปิ้นไปเป๋นกวางอีกก่า ไล่ขวิดผม แล้วผมมีโต้ษมีต๋าหยังก็ขอสุมาอภัยเน่ออีกก่าเนาะ ตุ๊ลุงครับ อยากจะถามกำใส่เข้าหิ้งพระอะครับ มีกำว่าหยังพ่องครับผม เปิ้นว่า อะหัง สุขิโต โหมิ เอี้ย อะหัง อะหัง สุขิโต โหมิ สุขิโต โหมิ ถ้าใส่บาตรตุ๊เจ้าก็ว่าอัน อิมัง อะหยังก็ โอตนะ ปิณฑิปาตัง ตานัง อ๋อ นิพพานัง ปรมัง สุขัง อีกอะ ใส่เข้าเจ้าตี้เหรอครับผม ใส่เข้าเจ้าตี้นี่ว่าเอาคนเดียว อ๋อ ครับผม ว่าเอาคนเดียว ครับ กราบนมัสการ ไปนะครับ ครับ อันตี้ว่าตะกี้นะถูกต้องแล้ว ต้นเต้าป๋ายเข็ม ยิ่งเล็มยิ่งขึ้น คือผม ผมตี้ออกหัวคนเฮานี่ ฮัลโหล ตุ๊ลุง โอ้ ฟังตุ๊ลุงเด้อ จ๋ำได้ก่อ โอ้ บุญธรรมมาเนาะ ครับผม บุญธรรม ครับผม ฟังตุ๊ลุง อ๋อ ฟังเมื่อคืนนี่อะ ฟังเมื่อคืนนี่ครับตุ๊ลุง โอ้ อันแหละ สอนได้ดีเนาะ โอ้ อันแหละ เข้าใจ๋ โอ้ เข้าใจ๋ดีเนาะ ครับผม เข้าใจ๋ดี โอ้ เนาะ แน่น จะเทศน์ 9 โมงกั๋นนะลุงแหละ เถิง 9 โมงก็ยังละ อ๋อ หื้อศรัทธาถามปัญหากั๋นเนาะ ครับ ถาม ก็มีอย่างถามตุ๊ลุงอะ ก็ฟังเข้าใจ๋ดีเนาะ โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุง บ่ได้ไปไหนเนาะ ครับ ครับ อยู่บ้านฟังตุ๊ลุงเนี่ยครับ ครับ ขอกราบนมัสก๋านนะตุ๊ลุงเนาะ บุญรักษาเน่อ บุญธรรมเน่อ อันเสียงบ่ปอดีเต้าใดวันนี้นะ อันเวลาขึ้นจั่งน้ำหนัก น้ำหนักขึ้น 3 กิโลป๋าย เสียงเลยแหบไม่แห้งไปเหีย ฮัลโหล เจ้า กราบนมัสก๋านเจ้า ตุ๊ลุงเจ้า เจริญพร เจริญพร มาจากดงปะคอยนะเจ้า อ๋อ ดงปะคอยนี่กา เจ้า เป๋นจาใดพ่อง ฟังตะกี้ ฟังตุ๊ลุงโตยมาฟังกุฏิเลยเจ้า อยากจะถามว่าตุ๊ลุง อันตี้เฮาใส่ข้าวพระตี้บ้านเฮาเมื่อเจ๊านั่นน่ะ ตุ๊ลุง ใหญ่กว่าตี้ตุ๊ลุงว่าตะกี้อะ อะหัง อะหัง สุขิโต สุขิโตมิ ด้านนั้นแหละเก่าเนาะตุ๊ลุง ตี้ว่าอันพุทธปู๋จา มาฆปู๋จา สังฆปู๋จา นั่นคืออะหยัง เอาข้าวใส่พระเจ้าเหมือนกั๋นนะ กา ธรรมปู๋จา เจ้า พุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา เจ้า ปู๋จาแก้วเจ้าตังสาม พระพุทธ พระธรรม พระสงฆ์ อ๋อ นี่เฮาใส่ตี้วัด ใส่ตี้บ้านก็ว่าอี้ก็ได้ก่อตุ๊ลุงเจ้า อ๋อ ได้ก่ะ ได้ก่ะ ตี้ไหนก็ได้หมดอะ เจ้า ง่ายๆ แบบสบายใจ๋เนาะ เจ้า กราบนมัสก๋านเจ้าตุ๊ลุงเจ้า หลับดีฝันดีเน่อ ยินดีตวย ตี้สามารถอู้มาด้วยได้ ม่วนอกม่วนใจ๋เน่อ ตุ๊ลุง เสียงแหบไปหน่อยวันนี้นะ จะไปว่าหยังกั๋นเน่อ ฮัลโหล กราบนมัสก๋านเจ้า เอา มาแล้ว ฟังเหรอ ฟังก่ะ ได้ยินประกาศเจ้าก็รอฟังเนี่ย ฮะ ได้ยินตุ๊ลุงว่าแต่เจ๊า เจ้าก็รอฟัง อั้นก่ะ เจ้า เฮ้ย เสียงแหบไปหน่อย เสียงแหบไปหน่อย เจ้า มันเปิ้นเอาน้ำหนักออก 3 กิโลก่อน โอ้ ออก 3 กิโลก่อน โอ้ เจ้า ก็เพลียก่อน เพลียหน่อย อ่อน อ่อนหน่อย เพลียหน่อย เพลียหน่อย มาเพลียก็หลับ พักผ่อนเนาะ พักผ่อน เอาหลับเดี๋ยวนี้มันบ่ได้พักผ่อนแต่นั่งอยู่ เจ็บแอวงับๆ เฮ้ย เจ้า ทำก๋านทำงาน เจ้า หลับดีฝันดีเน่อ เจ้า บุญฮักษา ไปก็ลืม มาก็ลืม อะหยังอ้อ ไปก็ลืม มาก็ลืม อะหยังอ้อ ดักปิ้งเอาเว้ย ฟังไปเรื่อยๆ เน่อ มันบ่เสียผล บ่เสียประโยชน์ แหล่งฟังก็แหล่งมีความฮู้ ฮัลโหล ยังน้องสารภีเนาะ ฟังอยู่เนาะเจ้า อ๋อ ปี้น้องสารภีก่ะ เจ้า ยังเนิ้งเจ้า ฮะ ยังเนิ้งเจ้า อ๋อ ยังเนิ้งแท้ เจ้า บอกตุ๊ลุงใจ๋แข็งวันหน้าก่ะ ฮะ ตี้บอกตุ๊ลุงใจ๋แข็งวันนั้นน่ะเจ้า แต่ตอนนั้นตุ๊ลุงเนาะ เจ้า จักนอนฟังอยู่แล้ว อันรับฟังเนี่ย รับฟังเหรอ เจ้า ได้ยินพ่อง ได้ยินพ่องแล้วเนาะ ได้ยินเจ้า นี่เสียงแตกหน่อยเนาะ เข้าใจ๋ดีเนาะ เจ้า เสียงแหบไปหน่อยวันนี้ ฟังทัวร์นะเจ้า ฮะ บ่าเดี่ยวตังดอยสุเทพเปิ้นตัดไปเหียละ ไปตูดตูดตูดไปเหียละ อะหยังบ่ฮู้เน่อ กำเดียวก่อน กำเดียวก่อน ตัดกั๋นว่า ตัง 90 นี่ดังอยู่ นี่บ่ดังละ 95 96 อะ นะ รอสักกำเน่อ อันตังไก๋บ่ใค่ได้ยินไปเหียละ สารภีอู้ก่ำลังม่วน ติด วันแรกนี่อาจคึกคักไปหน้อย วันต่อๆ ไปก็ก้อยว่ากั๋นแถมเนาะ ฮัลโหล ฮัลโหล สายหลุดเหรอครับ ฮะ สายหลุดเหรอครับ สายหลุดอะ ครับผม เดี๋ยวโทรมาใหม่ไหมครับ ฮะ มือถือไม่มีเหรอครับ มือถือ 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 แบตหมดเปล่าครับ รอแป๊บเดียว ครับ เดี๋ยวผมวางสายก่อนนะครับ ครับ มันเป๋นหยัง บ่ถ้าใจ๋ฮ้อนเน่อ มันพ่วงกั๋นหลายอย่าง ยังแถมสัก 10 นาทีก็จะยังละ ฟั่งหลับฟั่งนอนกั๋นเตื้อ ใผได้ตอบมาเน่อ อยู่ใก้ๆ นะ 90.75 ฮัลโหล ติดแล้วยังบ่ฮู้ ฮะ ติดแล้วเนาะ ขออภัยกับป้อแม่ปี้น้องตังหลายเน่อ อันมันขัดข้องตางเทคนิค มันหลุดไป บ่าเดี่ยวนี้ดีขึ้นมาแล้ว ก็หัดอู้กับปี้น้องบ้านสารภีจะดี เลยย้างไปเหีย ใผได้พ่อง ไปก็ลืม มาก็ลืม อะหยังอ้อ กำเดียวเฮาก็จะย้างกั๋นละ หื้อหลับดีฝันดีกั๋นละ ฮัลโหล สาวเจ้า ตุ๊ลุง โอ้ น้องโทรมาจากลำปางเจ้า โอ้ ก็ขาแหละ เจ้า แม่นแหละ ยังไปหาตุ๊ลุงคราวหน้านะเจ้า ยังบ่หลับกั๋นเตื้อ ยังบ่หลับ ฟังอยู่เนี่ยเจ้า ฟังตุ๊ลุงแล้วจื้นอกจื้นใจ๋ ฟัง ม่วนดีเนาะเจ้า เข้าใจ๋ดีเนาะ เจ้า วันตี้ 8 นี่จะมาก่อก้า คะ วันตี้ 8 นี่จะมาก่อก้า พี่หนุ่มได้ไปเจ้า นี่จะไปขึ้นทำบุญบ้านใหม่ญาติน้องตี้พะเยาเจ้า เจ้า บ่ได้มาเนาะ เจ้า บ่ได้ไปเจ้า เจ้า ถ้าสวรรค์ต้องไปวันใดเนาะ รู้สึกว่าตุ๊ลุงจะมีทุกอาทิตย์เจ้า เจ้า ฮะ จะมีทุกอาทิตย์เจ้า เจ้า เป๋นวันเสาร์ วันเสาร์ตี้สอง เสาร์ตี้สองของเดือน เจ้าละ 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 ถ้าน้องว่างน้องจะขึ้นไปหา ตุ๊ลุงเจ้า เจ้า ขอหื้อตุ๊ลุงรักษาสุขภาพนะเจ้าเน่อ เจ้า หลับดีฝันดีเน่อน้องเน่อ เจ้า บุญฮักษา บุญฮักษา โอ้ ลำปางปู้น เกาะขาปู้น โอ้ ดีใจ๋ อยู่กวงอยู่ไก๋มาอู้กั๋นได้ ฮัลโหล เจ้า นมัสก๋านเจ้าตุ๊ลุง จ๋ำเสียงได้ก่อเจ้า จ๋ำเสียงได้ จ๋ำเสียงได้น่ะ เกยได้ยินน่ะ แล้วเป๋นใผ ตุ๊ลุงอยู่ไหนอะ อยู่ตางสารภีเนี่ย บ่ใจ้ก่า ดอยเกตเนาะ ตุ๊ลุง จ๋ำบ่ได้แต๊เลย อ๋อ ปู้นก่า บ้านดง บ่ใจ้เจ้า บ้านแม่แตงอะ บ่ใจ้ อยู่ฮอดน่ะตุ๊ลุง โอ้ อยู่ฮอดปู้น เจ้า แต่ว่าฟังตุ๊ลุงตลอดเลย แหละ ครั้งอยากจะโทรหาตุ๊ลุงเหมือนกั๋นแล้วแหละ มันบ่ตานเปิ้นเนาะตุ๊ลุงเนาะ บ่ตานเปิ้น คนมันหลายเนาะ เจ้า เจ้า มาเจ๊า มาเจ๊ามันพูกโทรมาเน่อ เจ้า จ๋ำ มันบ่ตานเปิ้นเนาะกับตุ๊ลุง เฮาเปิ้นโทรเหียเนาะ แล้วถ้ามันว่างมันเฮาก็โทรเนาะ เจ้า ตุ๊ลุงก็สั่งสอนจะดีเนาะตุ๊ลุงเนาะ ยังบ่หลับเตื้อเดี๋ยวนี้ ฮะ ยังบ่หลับเตื้อกา ตุ๊ลุงว่าหยังก่อ บ่หลับเตื้อกา อ๋อ บ่หลับเตื้อตุ๊ลุง ยังบ่ได้อันเนี้ย เดี๋ยวอาบน้ำอาบนอนหยังเตื้อ โอ้ เมาเยียะก๋านเนาะ เจ้า เมาเยียะก๋านอยู่ โอ้ เนี่ย อย่าแจ้ว่า เดี๋ยวนี้ก็มาฟังตุ๊ลุงนี่ก่ะ เป๋นอย่างสักอย่างละ นั่งฟังอย่างเดียวนะ ฟังลูกเดียว เจ้า เป๋นอย่างอื่นกับมันสูนก็บ่ได้ยินทีเนาะ แต่ เอามาอยากได้เมียอย่างสูนก็เลยฟังตุ๊ลุงนี่ก่ะ ดีอะ ฟังตุ๊ลุงสอนแล้วสบายใจ๋เนาะตุ๊ลุงเนาะ สบายใจ๋เนาะ เจ้า เจ้า รู้สึกว่าจะสบายใจ๋ดีตุ๊ลุง เข้าใจ๋ดีเนาะ เจ้า ดีอะ ตุ๊ลุง เจ้า แต่ถ้าหันอยากถามอะหยังตุ๊ลุงส่วนตั๋ว โทรไปหาเบอร์ตุ๊ลุงได้ปะ ได้ก่ะ กำเดียวจะปิ๊กไปห้องละ อ๋อ กำเดียวโทรไปได้ปะ 121222 เน่อ เจ้า เจ้า เจ้าจ๋ำได้แล้ว เจ้าจดไว้แล้ว เจ้าลุง 053121 นะ เจ้า 222 กำเดียวก็ปิ๊กไว้เน่อ เจ้า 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 ตี้เนาะ ตุ๊ลุงเนาะ เจ้า เจ้า นมัสการ หลับดี เจ้า ฝันดีเน่อ เจ้า เออ ฝันเลขสักสามตั๋วสี่ตั๋ว เอามานักๆ กั๋นมา โอ้ ดีใจ๋ ฮัลโหล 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 เออ กราบนมัสการ เอ้า ลุงครับผม เจริญพร เจริญพร ปปัญหาครับ เออ ไปก็ลืม มาก็ลืม นี่ต๋าครับ เออ แม่นน่ะ ลืมต๋า ครับ เออ ครับ ผมโทรมาจากจ๊างเผือกนะครับ จ๊างเผือกนี่ไหนล่ะ จ๋ำได้นะครับ ผมฟังตุ๊ลุงทุกวันครับ โอ้ ได้ เมื่อเจ๊าผมฟังอะครับ เออ ฟังตลอดอะ เตื้อ เออ เนี่ย ฟังม่วนๆ เลยครับ ได้ธรรมะ ได้ธรรมะเนาะ ก็ฟังแล้วมันใจ๋ดีครับ เออ คนเฒ่าหลายคนเปิ้นว่ามันฮู้ขึ้นมาจะนักเปิ้นว่า ครับ เออ ฟังแล้ว โอ้ ได้ความฮู้ดี เออ สิ่งตี้ฮู้ก็ได้ฮู้เพิ่มขึ้นเนี่ยครับ เพิ่มเติมขึ้นเนาะ ได้มา ได้เอากำตี้ตุ๊ลุงอู้เนี่ยมาปฏิบัติ เออ ประจ๋ำวันเนี่ยครับ เออ มันเป๋นพิษเป๋นภัยอย่างเนาะ ถูกครับตุ๊ลุง ถูกครับ เออ ครับ ถูกต้อง นี่นะครับ ครับ หลับดี ครับ หลับดีฝันดีเน่อ ครับผม เออ หลับดีฝันดี ยินดีเน่อ ปี้น้องในจ๊างเผือก เออ ปี้น้องแถมหลายตี้นะ เมืองเป้า ก็ดักปิ้งฟัง ฟังฮู้ กำเดียวตุ๊ลุงจะย้างแล้วเน่อ 9 โมงแล้ว ตังบนธาตุดอยสุเทพเปิ้นจะสวด วันนี้วันศีลซ้ำ เออ ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ เจริญพร เจ้า ก็ฟังตุ๊ลุงตึงวันตึงวันนะ แล้วก็ อ๋อ โอ้ บ่ตานเปิ้น อยู่สันป่าตองนี่ พระเจ้าอะ ฮะ อยู่สันทรายเนี่ยเจ้า เออ อันแหละ เจ้า เสียงอย่างสันป่าตองวะ ฟัง ตี้ดอยเต่าปู๊นก่อนตุ๊ลุง ฮะ ฟังตึงวันตึงวันเนี่ย เจ้า เออ ดอยเต่ามั้งกะ เจ้า โอ้ เสียงชัดดีว่ะ ชัดกะเจ้า บ้านหยังดอยเต่า อยู่บ้านแอ่นปู๊นเจ้า โอ้ บ้านแอ่นปู๊น เจ้า เอ้า โอ้ โอ้ ฟังตุ๊ลุงแล้ว โอ้โห ชีวิตเจ้านี่เหมือนเกิดใหม่อะ เออ ต๋ายแล้วเกิดใหม่อีก เจ้า เออ มันจะได้ มันแจ่มแจ้งขึ้นแหมกะ มันแจ่มแจ้ง มีชีวิตตี้ดีขึ้น มีจิตมีใจ๋ตี้ว่า โอ้ เป๋นใจ๋เย็น แหมจะนัก เออ ใจ๋เย็น เจ้า ใจ๋เย็นก็อย่าไปใจ๋ฮ้อน เจ้า เออ มันอยู่ตี้เฮาหมดอะ เจ้า เฮือบินก็คนอะแป๋ง เจ้า เออ สะปะสะปืนมันอยู่ตี้คนทั้งหมดอะ ถ้าเฮาบังคับใจ๋เฮาได้ก็บ่มีปัญหาเนาะ เจ้า เจ้า ก่ำลังเยียะหยังอยู่เดี๋ยว เออ นั่งถ้าฟังตุ๊ลุงเนี่ยเจ้า ฟังว่าเจ๊าแล้วตุ๊ลุงว่าอย่างออกนี่เนาะ เจ้า เออ นั่งฟังเนี่ยเจ้า เออ ตานเตียนนะเจ้า ตุ๊ลุงไหว้สาเจ้า เออ หลับดีฝันดีเน่อ แม่ออกเน่อ อายุ วัณโณ สุขัง พลัง ต่อไปนี้จะถามเน่อ ถามปัญหานะ เกียมตอบเน่อ ใผก็ได้ สี่ขาหากิ๋นต๋ามหนองน้ำ อะหยังอ้อ ฮัลโหล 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 โอ้ ค่ะ ตุ๊ลุง โอ้ ปี้น้องสารภีนะกะ ตี้สายมันหลุดไปเจ้า สารภีตะกี้อะ เจ้า หนองเพิ่งมั้งกะ ยังเนิ้งเจ้า เออ ยังเนิ้ง ยังเนิ้ง เออ ปี้น้องตางเมืองน่านก็อยากฟังอยู่เนาะ ก็ว่านะ ดักปิ้งวันนี้ พี่สมัยเราถ้าจะฟังอยู่นะ เออ โอ้ พี่สมัยนี่แน่นอนอะ น้องโก้ได้ฟังหมดเนาะ เออ ได้วันพูกมาเจ๊าโทรมาเนาะ เจ้า ยังเนิ้ง เจ้าตุ๊ลุง เออ เจ้า หลับดีฝันดีเน่อ เจ้า ได้เลขสักสามตั๋วสี่ตั๋ว ฝันดี สี่ขาหากิ๋นต๋ามหนอง อะหยังอ้อ สี่ขาหาตี๋น หากิ๋นต๋ามหนอง ฮัลโหล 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 ไหว้สาครับ จ๋ำนะครับ จ๋ำเนาะ ครับ คนไทยว่าหยัง ครับ คนไทยว่าหยัง ครับ คนไทยว่ายอเนาะ คนไทยว่ายอ คนเมืองเฮาว่าจ๋ำ โอ้ ถามมันหยังไปก็ได้ ปะตกปะเตี้ยง เก่งมาตึงวันตึงวัน คนเฮานี่ ดีใจ๋เน่อ ตี้ป้อออกแม่ออก ส่งข่าวมาว่าเข้าใจ๋เรื่องธรรมะธัมโมขึ้น ดีขึ้น จะได้ปรับปรุงตั๋วเก่าหื้อดีขึ้น ก็เป๋นตี้น่าอนุโมทนาเป๋นอย่างมาก บ่าเดี่ยวนี้ตุ๊เจ้าพระนายเปิ้นมีความฮู้ เปิ้นมีความฮู้ เปิ้นเผยความฮู้เฮาฟัง เฮาก็ฟังแล้วก็เข้าใจ๋เอา กำอะหยังต่างๆ ตี้เปิ้นบอกมา เฮาก็เข้าใจ๋เอา เอ๊ะ บ่าเดี่ยวนี้มัน 9 โมงแล้วเนาะ 3 ทุ่มละ ตังบนธาตุเปิ้นจะสูตรกรรมฐานละ ฮัลโหล ฮัลโหล โอ้ จะ 9 โมงแล้วกะ ฮะ 9 โมงแล้วกะ ก็ 9 โมงละ เกือบจะนอนละ ก็กดบ่ตันเปิ้นน่ะ วันนี้กิ๋นข้าวแลงกับหยัง กิ๋นข้าวแลงกับอะหยังก็ ยำบัดโห โอ้ ยำบัดโห เจ้า กับใส่โอแหเนาะ มะเขือโคเนาะ เจ้า ยำบัดโห เอ๊ะ ยำอย่างใด ยำบัดโหนี่ เปิ้นใส่ป๋าแล้วเปิ้นต้มบัดโหแล้วเปิ้นจ่าวไง อั้นกะ เจ้า ใส่พริกเด้อ พริกหนุ่มกับพริกแห้ง เจ้า ใส่พริกหยัง ฮะ ใส่พริก ใส่พริกแห้ง ใส่พริกแห้งกะ เจ้า มันใจ้พริกหนุ่มกะ ยำจิ๊นไก่นะ ก็ใส่พริกหนุ่มอะ ยำจิ๊นไก่ใส่ปี๋ ใส่พริกหนุ่มเจ้า ยังบ่หลับเต๊อะ บ่หลับเต๊อะ โอ้ ฟังตุ๊ลุงไว้ก่อนก้า วันพูกฟังแถมเนาะ เจ้า กิ๋นข้าวแล้ว กิ๋นข้าวกับยำโท เจ้า หลับดีฝันดีเน่อ เจ้า ปะแก ไหว้สาขอบคุณตุ๊ลุงนะเจ้า ปะแกเนาะ เจ้า ปะแก เอาละเนาะ ตุ๊ลุงจะย้างละ ตังบนธาตุเปิ้นจะสูตรกรรมฐาน ขอหื้อปี้น้องตังหลายได้หลับดีฝันดี อยู่ดีมีสุข อายุมั่นยืนยาวกู้คนเน่อ ยกมือไหว้เน่อ ปั๋นปอนก่อนเข้าหลับเข้านอน จะยะสิทธิธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะยะสวา สตาวาสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง